Children and teachers, today e conversation lo I want to speak in Telugu to make you understand how difficult it is to pick this recording. I want to share with all 80 lakh students, with all 3 lakh teachers. So that's my sincere request to all students. One is, it is your session. Also, it's a recording session for all your friends throughout the Andhra Pradesh, in all 60,000 schools, 60,000 schools, 80 lakh students. Nenu Telugu lo matladtam endukante, just to make you believe, just to make you to understand how difficult it is to learn a new language. 30 years Andhra Pradesh lo undi, I am struggling to learn, because once you grow up, okasari pedda ayin tarvata, kotta language nerchukodam is very very difficult. Nenu 30 years nunchi struggle chestunnam, and not only I am struggling to learn Telugu, I am struggling to learn English too. 12th varku never from 1st to 12th, huh? Never I came second in my class, never. Then electronics, first attempt lo electronics sadhincham, IIT Kanpur sadhincham, which means I must be a slightly IQ high level manishiye kada na. IAS lo kuda one of the top rankers. చిన్న వయసులో ఐఎస్లో వచ్చాం, అంటే హై ఐక్యూ మనిషి ఉండొచ్చు కదా, నేను స్టడీలో బాగా ఉండొచ్చు కదా. అప్పుడు కూడా ఉన్నప్పుడు 30 సంవత్సరం పని చేసిన తర్వాత కూడా ఐఎమ్ స్ట్రగ్లింగ్ టు లర్న్ ఇంగ్లీష్, ఐఎమ్ స్ట్రగ్లింగ్ టు లర్న్ ఎ పర్సన్ హూ హ్యాస్ నెవర్ కేమ్ సెకండ్ ఇన్ హిజ్ లైఫ్, who got into IIT in the first attempt, best branch, UPSC rasin tarvata best service in India sadhincharu, ayana enta struggle chesthe meeta vallu enta struggle chestunnaru na generation vallu, meer aalochana cheyali. It is very very difficult to learn a new language, very difficult. నేను చెప్పిన ప్రకారం రీసెర్చ్ ఏం చెప్తుంది, ఎంత చిన్న ఏజ్లో కొత్త లాంగ్వేజ్ నేర్చుకుంటే అంత మనం లాంగ్వేజ్ మీద కమాండ్ అవసరం, మనకి కమాండ్ వస్తుంది. మీ ప్రిన్సిపల్ సెక్రటరీ ఎవరు లైఫ్లో ఎప్పుడు సెకండ్ రాలేదు, లైఫ్లో స్కూల్ వరకు ఐఐటీలో టాప్ ర్యాంక్ సాధించారు, ఐఎస్లో టాప్ ర్యాంక్ సాధించారు, ఆయనే 30 ఇయర్స్లో నేర్చలేకపోతున్నారంటే నేర్చుకోవడం చాలా చాలా డిఫికల్ట్. ఇట్ ఈజ్ ఎ స్కిల్. ఒక కొత్త లాంగ్వేజ్ నేర్చుకోవడం అంటే ఇది ఒక స్కిల్. సో ఇప్పుడు ఆ కొత్త, therefore it is important to learn new language as early as possible in life. Aa alochana vachinappudu can I have a presentation now, mee andar focus kavali. So the question is then, why TOEFL? Induku english induku nerchukovali? Nenu english as a student ga nenu english induku nerchukovali? నెక్స్ట్ ఇంగ్లీష్ ఎందుకు నేర్చుకోవాలి అంటే, టోటల్గా ప్రపంచంలో 215 కంట్రీస్ ఉన్నాయి. 215 టు 230 కంట్రీస్లో వేరే వేరే లాంగ్వేజ్ ఉంటాయి. దేర్ హ్యాస్ టు, ఇప్పుడు ఐటీ వచ్చిన తర్వాత, డిజిటల్ ఎడ్యుకేషన్ వచ్చిన తర్వాత, ఈ ఆల్ కంట్రీలో ఉన్న, ఆల్ 215 కంట్రీలో ఉన్న పీపుల్ ఆర్ టాకింగ్ టు ఈచ్ అదర్.
But there has to be a common language. I am talking in A language, avatalana B language, E avatalana C language. There has to be a common language for communication. Like currency. Prati country lo vala currency untundi. Manamki rupee untundi, evariki euro untundi, evariki Korea la vere untundi, Singapore lo vere untundi. There should be one common currency to evaluate all currency. That currency is dollar. Similarly, a language is English. A person who knows English, who can speak English good, can communicate with all 215 country citizens to an enter. AC is not working. So, therefore, it is important to learn language which is a language of global language called English. Next. It's a language of business. Business chesinappudu ee language lo mottham globe lo ee language lo mana communicate chestamu English lo communicate chestam. For example, tomorrow somebody becomes an engineer. Ikkada Krishnapatnam port lo engineer ga pani chestunnaru. Krishnapatnam port lo HR head ga pani chestunnaru. Akkada vere vere country nunchi ship vaste untayi. Some ship will come from Holland, some ship will come from Singapore, some ship will come from England, some ship will come from Africa. A ship lo unna captain, Krishnapatnam lo unna engineer to gaani, Krishnapatnam lo unna HR head to, a language lo communicate chestaru? English lo communicate chestaru. Therefore, it is important to learn that common language as early as possible. As early as possible in life. Therefore, TOEFL. Why government has thought ma pillaliki global ga best lo competition lo best ga tayar cheyali adi a common ante manam English lo best ga global ga tayar cheyali. Next. Udyogam avakasham perutundi evariki English baga unte వాళ్ళకి ఎంప్లాయ్మెంట్ ఆపర్చునిటీ పెరుగుతుంది. నేను కాలేజీలో ఉన్నప్పుడు ఫోర్త్ ఇయర్లో ఐ డిడ్ నాట్ అపియర్ బికాజ్ నేనంటే మళ్ళీ ఐఏఎస్ పరీక్ష రాయాలి అంటే క్యాంపస్లో వచ్చిన కంపెనీస్తో నేను ఏం ఇంటర్వ్యూకి వెళ్ళలేదు. కానీ మా ఫ్రెండ్స్ ఎవరు ఇంటర్వ్యూకి వెళ్ళారు అప్పుడు డ్రీమ్ జాబ్ యూస్ టు బీ ఒక కంపెనీ కాల్డ్ స్లంబర్జర్. స్లంబర్జర్ అంటే ఏమిటి? మనం కాకినాడ కానీ ఆ సైడ్లో ఆయిల్ డ్రిల్లింగ్ చేస్తుంది ఆ కంపెనీ. ఆయిల్ డ్రిల్లింగ్ ఇంజనీయర్స్కి తీసుకుంటారు. అప్పుడు నా టైంలో 91-92లో ఇండియాలో క్రేజ్ అంటే మీకు జాబ్ కావాలి అంటే స్లంబర్జర్లో చేయాలి. ఎందుకు స్లంబర్జర్లోగా చేయాలి? ఇండియాలో పోస్టింగ్ ఉండొచ్చు కానీ పేమెంట్ శాలరీ డాలర్లో ఉండేవాళ్ళు. కాబట్టి స్లంబర్జర్ కోసం అందరు ట్రై చేసేవాళ్ళు. స్లంబర్జర్ వచ్చింది. ఎవరికి ఇచ్చారు? ఎవరు మాకు అక్కడ పాయింట్ సిస్టమ్ ఉంటాయి. ఐఐటీస్లో పాయింట్ సిస్టమ్ ఉంటాయి. పాయింట్స్, 9 పాయింట్స్, 8 పాయింట్స్, 7 పాయింట్స్, 9.5 మనకి ఇట్లా మార్క్స్ ఉంటాయి. అక్కడ పాయింట్స్ ఉంటాయి. ఎవరికి ఇచ్చారు? 10 పాయింట్ వాళ్ళు కూడా ఇంటర్వ్యూ అపియర్ అయినారు. 9.5 వాళ్ళు కూడా ఇంటర్వ్యూ అపియర్ అయినారు. 9 వాళ్ళు కూడా ఇంటర్వ్యూ అయిపోయినారు. అండ్ ఇట్ ఈస్ ఇంజనీర్ జాబ్. ఇట్ ఈస్ ఎ టెక్నికల్ జాబ్. ఇది మేనేజ్మెంట్ జాబ్ కాదు. ఇది హ్యూమన్ మార్కెటింగ్ జాబ్ కాదు. ఇది టెక్నికల్ జాబ్, ఇంజనీరింగ్ జాబ్. ఇంజనీరింగ్లో చేసినప్పుడుగా 9 పాయింట్స్ వాళ్ళకి వచ్చిందా జాబ్? లేదు. 8 పాయింట్ వాళ్ళకి వచ్చింది. నేను ఆ రోజు క్యాంపస్లో ఉన్నాం. క్యాంపస్ మా ఇక్కడ ఇంటర్వ్యూ తీసుకుంటున్నారు. నేను ఇంటర్వ్యూ అప్లై కావట్లేదు కాబట్టి నేను ఫ్రీగా ఉన్నాం. అప్పుడు నేను పోయే స్లంబర్జర్ వాళ్ళతో అడిగాం, సార్ మీ దగ్గర 10 పాయింట్స్ వాళ్ళ అబ్బాయి కూడా వచ్చి ఇంటర్వ్యూ ఇచ్చారు, 10 పాయింట్స్ సాధించిన గర్ల్ కూడా వచ్చి ఇంటర్వ్యూ ఇచ్చారు,
మీరు 8 వాళ్ళకి ఎందుకు ఇచ్చారు? వాళ్ళు అన్నారు అంటే 8 వాళ్ళు 8 పాయింట్ అంటే 80%, 10 పాయింట్ అంటే 100%. 80% వాళ్ళకు నాలెడ్జ్ బాగా ఉంది, కానీ నాకు టెక్నికల్ నాలెడ్జ్ ఎంతవరకే కావాలి, దీనిపైన మాకు ఇంగ్లీష్ ప్రొఫెషన్సీ కావాలి, ఇంగ్లీష్లో బాగా మాట్లాడిన వాళ్ళు కావాలి. కాబట్టి నేను 8 పాయింట్ ఆ రోజు సాధించిన అబ్బాయి ఈరోజు కూడా నాకు గుర్తు ఉంది. అబ్బాయి పేరు మృణల్ వోరా. మృణల్ వోరాకే శ్రమజర్ వచ్చింది తప్ప టాపర్ ఎవరికి రాలేదు. అంటే ఏనాడు 94లో 93లో సత్యం, ఈరోజు కూడా అదే సత్యం. ఎవరికి ప్రపంచంలో బెస్ట్ ఇంగ్లీష్ ఉంటుంది, ప్రపంచంలో ఏ పిల్లలు బెస్ట్ ఇంగ్లీష్లో మాట్లాడతారు, వాళ్ళకే బెస్ట్ జాబ్స్ వస్తాయి. గ్లోబల్లో బెస్ట్ జాబ్ వాళ్ళకే వస్తాయి. మనం ఎందుకు చదువుతున్నాము? మన డ్రీమ్ ఏమిటి? మా డ్రీమ్ అంటే నేను పెద్ద అవుతా, బెస్ట్ జాబ్ సాధిస్తా, నా పేరెంట్స్కి ఈ పావర్టీ నుంచి బయట తీస్తా. దాట్స్ ద డ్రీమ్ ఆఫ్ ఎవ్రీ స్టూడెంట్ హూ స్టడీస్ ఇన్ గవర్నమెంట్ స్కూల్, ఎవ్రీ మిడిల్ క్లాస్ చైల్డ్ హూజ్ ఇన్ అవర్ కంట్రీ. వాళ్ళ డ్రీమ్ ఏంటంటే, ఫస్ట్ నేను కొంచెం మంచి జాబ్ తీసుకొని నేను ఒక డబ్బు సాధిస్తా, సెకండ్ డబ్బుతో నేను నాన్నగారికి అమ్మగారికి మంచి ఇల్లు కడతా, నేను నాన్నగారి అమ్మగారికి మంచి వెహికల్ కొనుక్కుంటా. దిస్ ఆర్ ద డ్రీమ్స్ ఆఫ్ ఎ స్టూడెంట్. డోంట్ వీ వాంట్ టు ఫిల్ అప్ దోస్ డ్రీమ్స్? ఆ డ్రీమ్ మనం సాధి నెక్స్ట్ వాళ్ళు మా స్లైడ్ ఓన్లీ కాంటెక్స్ట్లో పెడతారు. మనం డిపార్ట్మెంట్ మ్యామ్ సీనియర్ ఆఫీసర్స్ తయారు చేశారు, ఆ చూసి నేను కాంటెక్స్ట్ మాట్లాడతాం. చెప్పిన ప్రకారం మోర్ మనీ విల్ కమ్ ఇఫ్ ఐ హ్యావ్ గుడ్ ఇంగ్లీష్. మోర్ మనీ కమ్స్ ఓన్లీ త్రూ హార్డ్ వర్క్, సిన్సియారిటీ అండ్ గుడ్ స్కిల్. గుడ్ ఇంగ్లీష్ ఈజ్ అ గుడ్ స్కిల్. అండ్ గుడ్ ఇంగ్లీష్ అంటే రాయడం వరకు సరిపోదు. అపార్ట్ ఫ్రమ్ రైటింగ్, రీడింగ్, లిసనింగ్, స్పీకింగ్, నాలుగు కావాలి. నేను గ్రామంలో బాగా ఉన్నామంటే 20%, నేను బాగా రాయగలుగుతామంటే ఇంకా 20%, 40%. కెన్ ఐ లిసన్ టు ద గ్లోబల్ యాక్సెంట్, అమెరికన్ యాక్సెంట్ నేను అర్థం చేయగలుగుతామా? నేను మంచి యాక్సెంట్లో మాట్లాడగలుగుతా, స్పీక్ చేయగలుగుతామా? ఈజ్ ద క్వశ్చన్ టు ఆస్క్. ఇఫ్ ఐఎమ్ నాట్, ఇఫ్ టుడే ఐ హావ్ నాట్ రీచ్ దట్ లెవెల్, ఇట్ ఈస్ లేట్. 9th ఇట్ సెల్ఫ్ ఈజ్ లేట్. ఇట్ షుడ్ స్టార్ట్ మచ్ ఎర్లీ. కాబట్టి టోఫెల్ కూడా ఇప్పుడుసారి ప్రిపేర్ చేసినప్పుడు, మన అగ్రిమెంట్ చేసినప్పుడు థర్డ్ క్లాస్ నుంచి టోఫెల్ ప్రిపరేషన్ పెట్టాము, యాజ్ ఎర్లీ యాజ్ పాసిబుల్. ఆల్ సబ్జెక్ట్స్ వన్ సైడ్, ఇంగ్లీష్ వన్ సైడ్. అండ్ ఇంగ్లీష్ ఈజ్ ఇన్ ఆల్ సబ్జెక్ట్స్. ఒక ఇంగ్లీష్ అంటే ఒక ఇంగ్లీష్లో ఇంగ్లీష్ లాంగ్వేజ్ సరిపోవు. English in social science, English in science, English in biology, English in physical sciences, anni kalipte deeniki English antaru. So somebody say nenu good in English ante English subject lo good unte sarpo. మీ ఇంగ్లీష్ సోషల్ సైన్స్లో ఎట్లా ఉంది? మీ సోషల్ సైన్స్లో ఇచ్చిన అన్ని పదాలు మీరు క్యాన్ యూ ఏబుల్ టు స్పీక్? క్యాన్ యూ ఏబుల్ టు టాక్? మీరు మాట్లాడగలుగుతారా? కెన్ యూ ఏబుల్ టు కమ్యూనికేట్? ఈజ్ అ క్వశ్చన్ ఎవ్రీ చైల్డ్ హ్యాస్ టు ఆస్క్. 9th అంటే మీ ఏజ్, యూఆర్ మీరు అందరూ టీన్లో వచ్చారు. ఈ ఏజ్లో చాలామంది ప్రపంచంలో పాత టైంలో చాలా సాధించారు. మనకి ఎంత ఏజ్ ఉంది, ఆ ఏజ్కి ప్లస్ మైనస్ 1-2 ఇయర్లో అక్బర్ బికేమ్ ద కింగ్ ఆఫ్ దిస్ హోల్ కంట్రీ ఆ ఏజ్లో. కాబట్టి 9th, 10th ఈజ్ ఏజ్ టు థింక్.
నా లైఫ్లో ఏమి ఇంపార్టెంట్, నేను ఎట్లా ప్రయారిటైజ్ చేయాలి, ఏ ప్రయారిటైజ్ చేయాలి. నెక్స్ట్ కాన్ఫిడెన్స్. కాలేజ్కి వెళ్ళి చూసాం, ఐఎస్లో చూసాం, కాలేజీలో చూసాం, ఎవరికి ఇంగ్లీష్ బాగా ఉంటే విదిన్ ద ఐఐటీలో వాళ్ళ కాన్ఫిడెన్స్ లెవెలే వేరే. ఎవరికి ఇంగ్లీష్ సరిగా రావు అంటే వాళ్ళ కాన్ఫిడెన్స్ లెవెల్ తక్కువ. సేమ్ వాజ్ ట్రూ ఇన్ ఐఐటి, సేమ్ వాజ్ ట్రూ ఇన్ ఐఏఎస్. నేను తర్వాత మాస్టర్స్కి నేను వెళ్ళాము అవుట్ సైడ్, అక్కడ కూడా చూసాము. 30 ఇయర్స్ నుంచి జాబ్లో చూస్తున్నాము, ఎవరి ఇంగ్లీష్ బెటర్ కాన్ఫిడెన్స్ లెవెల్ వేరే రకంగా ఉంటుంది. నేను కూడా కష్టపడాము, నేనే కూడా ఐఎస్లో సాధించాము, బట్ నా లెవెల్ నుంచి నా నేనే ఎంత హార్డ్ వర్క్ చేశాము, నా నుంచి 30% తక్కువ హార్డ్ వర్క్ చేసిన వాళ్ళు కూడా, నా నుంచి తక్కువ 30% తక్కువ మార్క్స్ సాధించిన వాళ్ళు కూడా వాళ్ళ ఇంగ్లీష్ నాతో బెటర్ ఉంటే ఈరోజు వాళ్ళే ఎక్కువ సక్సెస్ఫుల్గా ఉన్నారు, ఎక్కువ కాన్ఫిడెంట్గా ఉన్నారు. ఇంగ్లీష్ బ్రింగ్స్ కాన్ఫిడెన్స్. ఒక మనిషికి నేను గ్లోబల్ సిటిజన్గా ఉన్నాము, నేను ఎవరితో మాట్లాడగలుగుతాము, నన్ను ఎవరితో కమ్యూనికేట్ చేయగలుగుతాము, ఆ కాన్ఫిడెన్స్ ఉంటుంది. అండ్ ఇంగ్లీష్ మీన్స్ చెప్పిన ప్రకారం రైటింగ్ సరిపోవు, రైటింగ్ సరిపోవు, స్పీకింగ్, స్పీకింగ్కి వెళ్ళాలి, లిస్నింగ్, స్పీకింగ్, అండర్స్టాండింగ్, అన్ని యాక్సెంట్, గ్లోబల్ ఉన్న అన్ని యాక్సెంట్ అర్థం చేసుకోవడం, అప్పుడు అయితే ఐఎమ్ గుడ్ ఇన్ ఇంగ్లీష్. నెక్స్ట్ బెటర్ స్టూడెంట్. మీ అన్ని హైయర్ ఎడ్యుకేషన్, ఆల్ హైయర్ ఎడ్యుకేషన్ ఇన్ ద వరల్డ్, ఆల్ టాప్ 50 యూనివర్సిటీ ఇన్ ద వరల్డ్ యూజెస్ ఓన్లీ వన్ లాంగ్వేజ్. యూనివర్సిటీ యుఎస్లో ఉండొచ్చు, యూనివర్సిటీ కెనడాలో ఉండొచ్చు, యూనివర్సిటీ హాంకాంగ్లో ఉండొచ్చు, యూనివర్సిటీ సింగపూర్లో ఉండొచ్చు, యుఎస్ యూనివర్సిటీ ఇండియాలో ఉండొచ్చు, యూనివర్సిటీ శ్రీలంకలో ఉండొచ్చు, ఎక్కడైనా సరే ఉండొచ్చు ప్రపంచంలో, ఓన్లీ వన్ లాంగ్వేజ్ ఇంగ్లీష్. సో ఇఫ్ ఐ వాంట్ టు బి ఎ బెటర్ స్టూడెంట్ ఇన్ హైయర్ ఎడ్యుకేషన్, నేను ఇంగ్లీష్లో బాగా ఉండాలి. అండ్ దాట్స్ వై దెర్ ఇస్ సో మచ్ ఫోకస్ మన స్టేట్లో, దీనికే ఫోకస్. ఇంగ్లీష్ బాగా అయితే మా పిల్లలు గ్లోబల్ సిటిజన్గా తయారవుతారు, వాళ్ళకి మంచి మంచి ఉద్యోగాలు వస్తాయి, వాళ్ళ చదువులో పెద్ద స్థాయికి వెళ్తారు, కాబట్టి వాళ్ళకి ఇంగ్లీష్ చేయాలి. నెక్స్ట్ నెక్స్ట్ అని చెప్పాను, నేను అంతకుముందు చెప్పిన ప్రకారం గ్లోబల్ స్టూడెంట్గా తయారవుతారు, ఎక్కడైనా సరైనా పోయి చదువుకోవచ్చు ఇంగ్లీష్ బాగా ఉంటే. నెక్స్ట్ కొత్త మందితో కొత్త వాళ్ళతో మాట్లాడుకోవచ్చు. ఇప్పుడు ఈరోజు ఐటీ అయిన తర్వాత, మనం గూగుల్ అయిన తర్వాత, యూట్యూబ్ వచ్చిన తర్వాత, ఎవ్రీ ఒక బుక్ ఉంది, వరల్డ్ ఈజ్ ఫ్లాట్. అందరూ పాత కాలంలో నేను ఎక్కడ ఉన్నారో అక్కడ ఉండాలి, ఏ కంట్రీలో ఉన్నారో అక్కడ ఉండాలి, ఏ స్టేట్లో ఉన్న అక్కడ ఉండాలి. ఇప్పుడు అట్లా లేదు, అందరు కనెక్టెడ్గా ఉన్నారు. జపాన్ ఇండియాతో కనెక్టెడ్, ఇండియా యుఎస్తో కనెక్టెడ్, ఇండియా ఆఫ్రికాతో కనెక్టెడ్, ఆఫ్రికా జపాన్తో కనెక్టెడ్, అందరు కనెక్ట్ అయిపోయినారు. అట్లా మనం గ్లోబల్గా తయారవ్వాలంటే ఇంగ్లీష్, దాట్స్ ద ఇంపార్టెన్స్. నెక్స్ట్ సో ఇది అన్నీ చేయాలి అంటే, ఇంగ్లీష్ బాగా చేయాలి అంటే, గవర్నమెంట్ డిసిజన్ తీసుకుంది అంటే టోఫల్తో కనెక్ట్ అయిదాం. 3rd class నుంచి టోఫల్ ఎగ్జామ్, మన పిల్లలకి టోఫల్ ఎగ్జామ్ కోసం ప్రిపేర్ చేద్దాం. వాట్ ఈస్ దిస్ టోఫల్? ఈ టోఫల్ ఏమిటి? ఎందుకు అందరి టోఫల్ గురించి మాట్లాడుతున్నారు? వాట్ ఈస్ సో గ్రేట్ అబౌట్ దిస్ ఎగ్జామ్ కాల్డ్ టోఫల్? వాట్ ఈజ్ ఇట్? నెక్స్ట్ TOEFL in full form is Test of English as a Foreign Language developed by Education Testing Services. Prapanchlo unna konni countries ki native language is English. Majority of country ki ee prapanchamlo native language is not English. All andar kosam నువ్వు నీ ఇంగ్లీష్ కూడా, ఎవరు నేటివ్ వాళ్ళు ఎవరు ఉన్నారు, ఇంగ్లీష్ వాళ్ళు ఉన్నారు, యూకే వాళ్ళు కానీ యుఎస్ వాళ్ళు ఎవరు ఉన్నారు, మీ ఇంగ్లీష్ వాళ్ళే కంపారిజన్లో ఎక్కడ ఉంది? ఆ టెస్టింగ్కే టోఫెల్ అంటారు. వాట్ ఈస్ దిస్ టెస్ట్? దిస్ టెస్ట్ టెల్సస్, ఒక టెస్ట్లో నాకు స్కోర్ వచ్చిన తర్వాత నాది లాంగ్వేజ్, నా ఇంగ్లీష్ ప్రపంచంలో యుఎస్ యూకేలో ఉన్న పిల్లలకి ఇంగ్లీష్తో కంపారిజన్లో నేను ఎక్కడ ఉన్నాము.
దట్ ఈస్ ద టెస్ట్ కాల్డ్ TOEFL. ఆ టెస్ట్ థర్డ్ క్లాస్ నుంచి మనం దగ్గర పెట్టాలి ఆ ఆలోచన. థర్డ్ ఫోర్త్ ఏపీలో కాంపిటీషన్, ఫిఫ్త్ గ్లోబల్ కాంపిటీషన్, సిక్స్త్ సెవెంత్ ఎయిత్ విద్ ఇన్ ఆంధ్రప్రదేశ్ కాంపిటీషన్, మళ్ళీ నైన్త్ గ్లోబల్ కాంపిటీషన్. ఈరోజు ఈ సంవత్సరం నైన్త్ క్లాస్ పిల్లలు గ్లోబల్ కాంపిటీషన్ రాస్తారు. దట్స్ వై ఐ హావ్ కమ్ ఆల్ ద వే టు స్పీక్ టు నైన్త్ క్లాస్ స్టూడెంట్స్. టుమారో ఆల్ ఆఫ్ యూ, మీ రాసిన టెస్ట్ మీరు ఒకటే రాయట్లేదు. ఈ ప్రపంచంలో ఉన్న 160 కంట్రీస్లో ఉన్న నైన్త్ క్లాస్ పిల్లలు రాస్తున్నారు. యు ఆర్ నాట్ రైటింగ్ బోర్డ్ ఎగ్జామ్. మీరు బోర్డ్ ఎగ్జామ్ రాయట్లేదు, మీరు ఆంధ్ర పిల్లలే రాస్తున్నారు. యు ఆర్ నాట్ రైటింగ్ సిబిఎస్ఈ ఎగ్జామ్ ఆర్ ఐఐటీ ఎగ్జామ్ ఆర్ ఐఐఎం ఎగ్జామ్ ఆర్ యూపీఎస్సీ ఎగ్జామ్ విచ్ ఆర్ ఓన్లీ ఇండియాలో ఉన్న పిల్లలు రాస్తారు. యు ఆర్ రైటింగ్ TOEFL ఎగ్జామ్. ప్రపంచంలో ఉన్న ఆ రోజు 165 కంట్రీ పిల్లలు రాస్తారు ఆ ఎగ్జామ్ మీరు రాస్తారు. అండ్ ఆ స్కోర్ వచ్చిన తర్వాత యు విల్ కమ్ టు నో మీరు ఎక్కడ, వేర్ ఈజ్ అ చైల్డ్ ఆఫ్ చైనా, కొరియా పిల్లలు ఎక్కడ ఉన్నారు, చైనా పిల్లలు ఎక్కడ ఉన్నారు, మీకు సింగపూర్ శ్రీలంక పిల్లలు ఎక్కడ ఉన్నారు, ఆఫ్రికన్ పిల్లలు ఎక్కడ ఉన్నారు, మిగతా పిల్లలు ఎక్కడ ఉన్నారు, ఎక్కడెక్కడ నాన్ నేటివ్ ఇంగ్లీష్ అంటే ఇంగ్లీష్ ఎక్కడ సెకండ్ లాంగ్వేజ్ ఉంది, అలాగా కంట్రీ పిల్లలు ఎక్కడ ఉన్నారు, మనం ఎక్కడ ఉన్నాము. దాట్ ఈస్ ద టెస్ట్ యు ఆర్ రైటింగ్. ఈజ్ ఇట్ ఎ స్మాల్ ఎగ్జామ్? ఈజ్ ఇట్ ఎ స్మాల్ ఎగ్జామ్? నేను నా లైఫ్లో ఐ హ్యావ్ నాట్ రిటర్న్ ఎనీ ఇంటర్నేషనల్ ఎగ్జామ్. నాకు ఆ కోరిక ఉండేవాళ్ళు, నేను ఏం రాసాము లైఫ్లో, రెండు ఎగ్జామే రాస్తాం. ఫస్ట్ ఐఐటి నేషనల్ ఎగ్జామ్, సెకండ్ యూపీఎస్సీ ఐఏఎస్ ఎగ్జామ్ నేషనల్ ఎగ్జామ్. యు ఆర్ లక్కీ, మీరు అందరూ చాలా లక్కీ. మీ బికాస్ ఇంటర్నేషనల్ ఎగ్జామ్స్ ఆర్ కాస్ట్లీ ఎగ్జామ్స్. ఎందుకంటే పేమెంట్ ఈజ్ ఇన్ డాలర్స్, ఇట్ ఈస్ నాట్ ఇన్ రూపీ. ఈ ఫీ ఈజ్ నాట్ ఇన్ రూపీ. ఫీ విచ్ ఈస్ బీంగ్ పేడ్ టు రైట్, ఎవరు ఫ్రీగా ఉచితంగా మనకి చేయరు. ఈటీఎస్ వాళ్ళు ఉచితంగా చేస్తారా, మనం కోసం ఎగ్జామ్ కండక్ట్ చేస్తారా, ఫ్రీగా చేస్తారా? వాళ్ళకి 160 కంట్రీస్ ఉన్నాయి, వాళ్ళకి 3,500 స్టేట్స్ ఉన్నాయి. ఆంధ్రప్రదేశ్ ఇస్ వన్ ఆఫ్ ద స్టేట్. ఈటీఎస్ ఎవరు, అమెరికాలో ఉన్న ఒక సంస్థ, ఎడ్యుకేషన్ టెస్టింగ్ సర్వీస్ ప్రిన్స్టన్, వాళ్ళకి 3,500 గవర్నమెంట్ స్టేట్ గవర్నమెంట్స్ ఉన్నాయి. అందరు వాళ్ళకి మనం ఆంధ్రప్రదేశ్కి ప్రత్యక్షంగా ఎందుకు చేస్తారు? బికాజ్ మనం మీ అందరి తరఫు నుంచి డబ్బు కడుతున్నాం. అందరు నా పిల్లలు నైన్త్ క్లాస్ పిల్లలు గవర్నమెంట్ స్కూల్లో ఎవరు చదువుతున్నారు, వాళ్ళ తరఫు నుంచి ఆ కాస్ట్లీ ఫీ కూడా గవర్నమెంట్ కడుతుంది. ఎందుకంటే గవర్నమెంట్కి ఒక స్వప్న, సీఎం గారికి ఒక డ్రీమ్, నా పిల్లలు గవర్నమెంట్ స్కూల్ ఉన్న పిల్లలు కూడా గ్లోబలీ బెస్ట్ ఉండాలి, గ్లోబలీ బెస్ట్ ఇంగ్లీష్ ఉండాలి, గ్లోబల్ వాళ్ళతో పోటీ చేయాలి, కాబట్టి వాళ్ళందరి తరఫు నుంచి ఫీ పే చేస్తామని చెప్పి ఆ ఫీ కూడా మీ అందరి తరఫు నుంచి పే చేయడం జరుగుతుంది. సో యు ఆర్ రైటింగ్ ఎ గ్లోబల్ ఎగ్జామ్. చాలామంది ప్రైవేట్ స్కూల్లో ఉన్న పిల్లలు, వాళ్ళ పేరెంట్స్ మిడిల్ క్లాస్ పేరెంట్స్, వాళ్ళకి కోరిక ఉంటే కూడా అఫోర్డ్ చేయలేరు. అలాగే ఎగ్జామ్ మనమందరు గవర్నమెంట్ స్కూల్ ఉన్న పిల్లలు ఇప్పుడు ఈసారి నైన్త్ క్లాస్లో రాస్తున్నారు. నెక్స్ట్, అది చెప్పిన ప్రకారం ఇది నెక్స్ట్ ఎవరు రాస్తారు, ఈ ప్రోగ్రామ్ ఎవరు రాస్తారు, రాస్తారు ఎవరికి మదర్ టంగ్ ఇంగ్లీష్ లేదు. నెక్స్ట్, ఎవరికి ఈ ప్రపంచంలో ఎవరెవరికి మెజారిటీ ఆఫ్ కంట్రీస్లో ఇంగ్లీష్ ప్రపంచంలో మదర్ టంగ్ లేవు. అండ్ సిక్స్త్ టు నైన్త్ మన దగ్గర నైన్త్ క్లాస్ గ్లోబల్ రాస్తారు, సిక్స్త్ సెవెంత్ ఎయిత్ వాళ్ళు ఇంటర్నల్గా స్టేట్లు వాళ్ళుగా రాస్తారు. మీరు చూస్తారు మార్చ్లో వాళ్ళుగా పరీక్ష రాస్తారు, బట్ అప్పుడు వాళ్ళ ర్యాంకింగ్ వస్తుంది. సిక్స్త్ సెవెంత్ ఎయిత్ వాళ్ళ ర్యాంకింగ్ వస్తుంది విదిన్ ద స్టేట్. నైన్త్ వాళ్ళ ర్యాంకింగ్ వస్తుంది టోటల్గా మొత్తం కంట్రీలో ప్రపంచంలో ఉన్న ర్యాంకింగ్ వస్తుంది. నెక్స్ట్ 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 దీంట్లో స్పీకింగ్ టెస్ట్ కూడా ఉంటుంది. నైన్త్ క్లాస్లో సిక్స్త్ సెవెంత్ ఎయిత్ నైన్త్లో లిస్నింగ్ అండ్ స్పీకింగ్.
మనం కూడా ప్రతి సంవత్సరం నేను రాస్తున్నాం కదా ఇంగ్లీష్ సబ్జెక్ట్, ఇంగ్లీష్ మీడియంలో సోషల్ సైన్స్ కూడా రాస్తున్నాం కదా, ఇంగ్లీష్ మీడియంలో సైన్స్ కూడా రాస్తున్నాం కదా, మళ్ళీ టోఫల్లో స్పెషల్ ఏమిటి? ఎవరైనా అట్లా ఆలోచన చేయవచ్చు, ఎందుకు ఈ అడిషనల్ సబ్జెక్ట్ మాకు టోఫల్? నేను రాస్తున్నాం కదా సైన్స్ సబ్జెక్ట్, సోషల్ సైన్స్ కూడా ఇంగ్లీష్ మీడియంలో, ఇంగ్లీష్లో కూడా రాస్తున్నాము. దిస్ ఈజ్ అ డిఫరెంట్ ఎగ్జామ్. ఏంటి డిఫరెన్స్? ఇక్కడ మనం ఆన్సర్ చేయాలా లిస్నింగ్ తర్వాత, ఒక ఆడియో ప్లే చేస్తారు దీనిలో మాట వాళ్ళు ఆడియో విని మనం ఆన్సర్ రాయాలి. మనమే మనం స్పీక్ చేయాలి, మన స్పీక్కి వాళ్ళు రికార్డ్ చేసుకుంటారు, స్పీకింగ్ తర్వాత రికార్డ్ మీద మనకి మార్క్స్ ఇస్తారు, నువ్వు ఎంత బాగా మాట్లాడుతున్నాడు చెప్పు. సో ఇట్స్ ఎ టెస్ట్ అబౌట్ లిస్నింగ్, హీరింగ్ టెస్ట్. లిసన్ చేసిన తర్వాత ఎంత మనం మీరు చేయగలుగుతున్నాము, ఎంత బాగా మనం, హౌ గుడ్ ఐ కెన్ స్పీక్. నెక్స్ట్ యాజ్ ఐ సెడ్, ఇది ఇట్ డస్ ఫోర్ లిస్నింగ్, రీడింగ్, దెన్ వొకాబులరీ. లిస్నింగ్, రీడింగ్, వొకాబులరీ, స్పీకింగ్. మనం చాలా, నా గ్రామర్ చాలా బాగుంది, ఓకే 25%. నాకు అన్నీ అర్థమవుతాయి, ఓకే 25%. నేను 100% ఎవరైనా సరే 100% కోసం సాధించాలి. అండ్ 100% సాధించాలి అంటే నెవర్ ఇట్ ఈస్ సీక్వెన్షియల్. ఫస్ట్ నేను మంచి గ్రామర్ చేసుకుంటాము, వొకాబులరీ చేసుకుంటాము, లిస్నింగ్ చేసుకుంటాము, దెన్ తర్వాత నేను స్పీకింగ్ చేసుకుంటామంటే లైఫ్ ఈజ్ నాట్ లైక్ దాట్. నువ్వు క్రికెట్ ఉంది, క్రికెట్ నేను బాగా ప్లే ఆల్రౌండర్గా తయారవ్వాలి, లేదు ఫస్ట్ నేను బాగా ఫీల్డింగ్ బాగా ప్రాక్టీస్ చేసుకుంటాము, తర్వాత నేను బ్యాటింగ్ నేర్చుకుంటాము, తర్వాత నేను బౌలింగ్ నేర్చుకుంటాము, లేదు ప్రతిరోజు మూడు నేర్చుకోవాలి. బ్యాటింగ్ కూడా నేర్చుకోవాలి, ఫీల్డింగ్ కూడా నేర్చుకోవాలి, బౌలింగ్ కూడా నేర్చుకోవాలి. సేమ్ ఈజ్ అబౌట్ లాంగ్వేజ్. ప్రతిరోజు నాలుగు మీద మనం ప్రయత్నం చేయాలి. ప్రతిరోజు ఈజ్ మై స్పీకింగ్ ఇంగ్లీష్ బెటర్ దెన్ యెస్టర్డే, ఈజ్ మై రీడింగ్ ఈజ్ బెటర్ దెన్ యెస్టర్డే, ఈజ్ మై లిస్నింగ్ బెటర్ దెన్ యెస్టర్డే, ఈజ్ మై వొకాబులరీ బెటర్ దెన్ యెస్టర్డే. ఎవ్రీ డే మనం ఒకరోజు ఈరోజు 9:30 అయిపోయింది, నేను ఐఎమ్ గోయింగ్ టు బెడ్ అని నేను రేపు కోసం ప్రిపేర్ అవుతున్నామంటే క్వశ్చన్ ఐ హ్యావ్ టు ఆస్క్ యాజ్ ఎ స్టూడెంట్, ఓ ఈరోజు నిన్న నుంచి నా వొకాబులరీ బెటర్ ఉందా, నిన్న నుంచి ఈరోజు నేను బాగా మాట్లాడగలుగుతున్నాను, నిన్న నుంచి ఈరోజు నేను బాగా రీడ్ చేయగలుగుతాను, నిన్న నుంచి ఈరోజు నేను కెన్ ఐ లిసన్ బెటర్. ఈ నాలుగు ఆన్సర్ ప్రతిరోజు ఎస్ రావాలి, ప్రతిరోజు ఎస్ రావాలి, అప్పుడే మనం గ్లోబల్లో మంచి ఇంగ్లీష్గా తయారవుతాం. లేదు వారానికి ఒకసారి, నెలకి మూడుసారి, ఎవరు వారంకి ఒకసారి మీరందరూ తెలుసు వారంకి ఒకసారి చదువుతారు, నెలకి రెండుసారి మూడు ఆన్సర్స్ చదువుతారు, దే కెన్ నాట్ బీ ద బెస్ట్ స్టూడెంట్స్. బెస్ట్ స్టూడెంట్స్ కావాలంటే రహస్యం ఒకటి, 90లో కూడా ట్రూ అదే, ఈరోజు కూడా అదే ట్రూ, ఎవ్రీడే. నెక్స్ట్ ఈ ఎగ్జామ్ ఉంటుంది. ఎగ్జామ్ అంటే మీ ఎంత, వాట్ ఈస్ ద డ్యూరేషన్ ఆఫ్ ద ఎగ్జామ్ మీరు చూస్తున్నారు. టోటల్ ఎగ్జామ్ ఈజ్ 2 అవర్ ఎగ్జామ్. ఈ 2 అవర్ ఎగ్జామ్లో 40 మినిట్స్ లిసన్ చేసి మనం రాయడం, మళ్ళీ 40 మినిట్స్ వొకాబులరీ గ్రామర్ మీద, ఇంకా 25 మినిట్స్ 40 క్వశ్చన్స్, ఇంకా 50 క్వశ్చన్స్ మళ్ళీ రీడింగ్ అండ్ ఆన్సరింగ్. 2 అవర్స్ ఎగ్జామ్ మంత్ ఆఫ్ మార్చ్ మనకి. నెక్స్ట్ నేను ఎట్లా ప్రిపేర్? ద క్వశ్చన్ ఈజ్ ఓకే నేను రాయాలి. మనం స్కూల్లో కూడా చెప్తున్నారు, ఒక వారంలో మూడు పీరియడ్స్ పెట్టి సార్ చెప్తున్నారు, బట్ సార్ చెప్తున్నారు, మేడం చెప్తున్నారు, దట్ ఈజ్ వన్ పార్ట్. సెకండ్, మనం కూడా అడిషనల్ ఎఫర్ట్ పెట్టాలి, సెల్ఫ్ లెర్నింగ్ కూడా చేయాలి.
ఓన్లీ స్కూల్లో చదువుల స్కూల్లో చెప్పిన ఇంగ్లీష్ సరిపోవు, మనం ఎఫర్ట్ కూడా పెట్టాలి. అండ్ హౌ డు వి పుట్ దిస్ ఎఫర్ట్, మనం ఎట్లా ఎఫర్ట్ పెట్టాలి? నెక్స్ట్, వాచ్ ఇప్పుడు మనల్ని మూవీస్ అయినా, నెక్స్ట్ మూవీ చూడాలి అంటే ఇంగ్లీష్ మూవీ చూడాలి, సబ్ టైటిల్ ఇంగ్లీష్ మూవీ చూడాలి. ఇంగ్లీష్ మూవీలు అంటే ఏ మనం ఏజ్లో ఉన్నా, మా ఏజ్లో ఉన్న బుక్ గుడ్ హాలీవుడ్ మూవీస్ ఏమేమి ఉన్నాయంటే లయన్ కింగ్, వెరీ పాపులర్ మూవీ అమాంగ్ ఆల్ 9, 10, 6 to 10 స్టూడెంట్స్ థ్రూ అవుట్ ద వరల్డ్. అలాగా నేను ఎప్పుడు ఎక్కడ వచ్చిన తర్వాత సంబడి టోల్డ్ మీ, నేను చెప్పామంటే నేను ఐ వాంట్ టు లర్న్ తెలుగు, నేను వన్ సీనియర్ ఆఫీసర్ నాకు చెప్పారు నువ్వు తెలుగు నేర్చుకోవాలి అంటే మీరు ఒకే మూవీ మల్టిపుల్ టైమ్స్ చూడాలి, ఒక మూవీ మల్టిపుల్ టైమ్ చూడాలి. సో ఐ జాయిన్డ్ అప్పుడు 94లో, నేను 2-3 తెలుగు మూవీ సెలెక్ట్ చేసాం. అప్పుడు వీసీఆర్ ఉండేవాళ్ళు, అప్పుడు ఇప్పుడు మన దగ్గర యూట్యూబ్ కానీ ఇలా పెన్ డ్రైవ్ లేదు, వీసీఆర్ క్యాసెట్ వచ్చాను. నేను 3 క్యాసెట్ కొన్నాం, 3 క్యాసెట్ కొన్ని అదే సేమ్ మూవీ మల్టిపుల్ టైమ్ చూసాం. అప్పుడు మనకి ఇంకా నాట్ మెనీ మూవీస్, లిమిటెడ్ నెంబర్ ఆఫ్ మూవీస్ మెనీ టైమ్స్. ఫర్ ఎగ్జాంపుల్ మీరు చూస్తారు మూవీ కాల్డ్ లయన్ కింగ్, ఆ లయన్ కింగ్ మూవీ ఉంది చూసుకోవాలి, ఈటీ చూసుకోవాలి, లైక్ దాట్ కొన్ని గుడ్ హాలీవుడ్ మూవీస్ 10-10 సార్లు ఫస్ట్ సబ్ టైటిల్తో చూడాలి, కొంతసేపు అయిన తర్వాత సబ్ టైటిల్ పక్కన పెట్టి డైరెక్ట్ చూడాలి. సో దిస్ ఈజ్ వెన్ ఎవర్ ఐఎమ్ ఫ్రీ. ఇప్పుడు ఫ్రీ అయినప్పుడు ఎంటర్టైన్మెంట్ కావాలి అంటే తెలుగు మూవీ, నేను బాలీవుడ్ హాలీవుడ్ మూవీ చూస్తా. నెక్స్ట్, బ్రేక్ ద ఐస్. ఈరోజు కూడా నేను తెలుగులో మాట్లాడితే సిగ్గుపడుతున్నాను, ఎందుకంటే ఐ ఫీల్ అషేమ్డ్, ఎందుకంటే ఐ హావ్ గ్రోన్ అప్. బట్ యాజ్ ఎ చైల్డ్, యాజ్ ఎ స్టూడెంట్, వన్ షుడ్ నాట్ ఫీల్ అషేమ్డ్. బ్రేక్ ద ఐస్. ఫ్రెండ్ మాట్లాడినప్పుడు ఇంగ్లీష్లో మాట్లాడాలి, ఒక అందరూ ఎప్పుడు డిస్కషన్ చేసినప్పుడు ఇంగ్లీష్లో, మోర్ అండ్ మోర్ ఇంగ్లీష్లో మాట్లాడాలి. ఇప్పుడు మన దగ్గర మొబైల్ ఫోన్లో కానీ ఈవెన్ ట్యాబ్స్లో కానీ రికార్డింగ్ ఫెసిలిటీ ఉంటుంది, మాట్లాడి రికార్డ్ చేసుకోవాలి, రికార్డ్ చేసుకుని మళ్ళీ మాట్లాడాలి. స్పీక్ మోర్ అండ్ మోర్ ఇన్ ఇంగ్లీష్. బ్రేక్ దట్ ఐస్ ఇన్ ద మైండ్, బ్రేక్ దట్ షాకల్ ఇన్ మైండ్. ఆ హెజిటేషన్ పోవాలి, షైనెస్ పోవాలి, హెజిటేషన్ పోవాలి. నేను ఇంగ్లీష్లో మాట్లాడితే ఆ లాంగ్వేజ్లో నేను ఈ గ్రామర్ సరిగా చెప్పట్లేదు, సెంటెన్స్ ఫార్మేషన్ సరిగా లేదు. ప్రాక్టీస్ ఓన్లీ మేక్స్ ఎ మ్యాన్ పర్ఫెక్ట్. మాట్లాడితే ఇంప్రూవ్ అవుతుంది తప్ప విదౌట్ స్పీకింగ్ ఇట్ విల్ నాట్ ఇంప్రూవ్ కాదు. ఈరోజు ఓకే, ఈరోజు మాట్లాడుతున్నాము ఓకే, నేను 0లో 100లో 5 మార్క్స్లో ఉన్నాం సెల్ఫ్ ఇవాల్యుయేషన్, మళ్ళీ మాట్లాడతాం ఒకరోజు 95కి వస్తాం. సపోజ్ ఐ డోంట్ ప్రాక్టీస్, నేను లైఫ్ లాంగ్ 5లే ఉంటాం. సో వెన్ ఎవర్ గెట్ ఆపర్చునిటీ, టీచర్స్ ఎంకరేజ్ చేయాలి పిల్లలు స్టూడెంట్స్కి టు స్పీక్ ఇన్ ఇంగ్లీష్, క్లాస్లో ఇంగ్లీష్లో మాట్లాడాలి, హెజిటేషన్ పోవాలి. ఇట్ ఈస్ ఎనీవే ఇట్స్ నాట్ అవర్ నేచురల్ లాంగ్వేజ్, ఇట్ ఈస్ అ స్కిల్ వీఆర్ లెర్నింగ్. లర్నింగ్ ఇంగ్లీష్ ఇస్ ఎ స్కిల్, ఇట్స్ ఎ స్కిల్. సో స్కిల్ నేర్చుకోవాలి అంటే ఎఫర్ట్ ఉంటుంది, ఎఫర్ట్ చేసినప్పుడు తప్పులు జరుగుతాయి, జరిగినప్పుడు మనం వీ షుడ్ నాట్ ఫీలింగ్ అషేమ్డ్, టీచర్స్ షుడ్ నాట్ ఫీల్ అషేమ్డ్, స్టూడెంట్స్ షుడ్ నాట్ ఫీల్ అషేమ్డ్, నోబడి షుడ్ ఫీల్ అషేమ్డ్, బికాస్ టుగెదర్ వీ వాంట్ టు ప్రిపేర్ అవర్ చిల్డ్రన్ ఫర్ అవుట్సైడ్ ఆంధ్రప్రదేశ్. మనమందరం ఒక ఫ్యామిలీ, టీచర్ స్టూడెంట్స్ ఆల్ ఫ్రెండ్స్, వీఆర్ ఎ ఫ్యామిలీ. వీ వాంట్ ఆంధ్రప్రదేశ్ చిల్డ్రన్ టు గెట్ బెస్ట్ జాబ్. అప్పుడు మన మధ్యలో ఎందుకు హెజిటేషన్, మన మధ్యలో ఎందుకు నవ్వాలి? ఏ మనిషి
ద బిగ్గెస్ట్ ఒక స్టూడెంట్ కానీ ఏ మనిషి అవతల మనిషి ఇంగ్లీష్ చూసి నవ్వుతున్నారంటే దీని నుంచి బిగర్ క్రైమ్ ఉండదు ఎన్కరేజ్ చేయాలి ఇప్పుడు వి షుడ్ నాట్ లాఫ్ ఆన్ ఎనీబడి ఎల్స్ ఇంగ్లీష్ ఎన్కరేజ్ చేసుకోవాలి మనం ఇఫ్ హీ ప్రాక్టీసెస్ ఆయనకి అర్థమవుతుంది ఎవరు ఆయన మాట్లాడుతున్నారు ఇంగ్లీష్ ఆయనకి అర్థమవుతుంది వాట్ మిస్టేక్ హీస్ డూయింగ్ లెట్ హిమ్ రిలైజ్ ఆన్ హిజ్ ఓన్ ఒక మనం వాళ్ళకి వితౌట్ హీ ఫీలింగ్ హర్ట్ మనం వాళ్ళకి చెప్పాలా తప్ప ఆయన మాట్లాడడం మొదలు పెడితే ఓ నీ ఇంగ్లీష్ ఎట్లా నువ్వు నైన్త్ క్లాస్లో ఉన్నావు నువ్వు ఇదిగో మాట్లాడలేకపోతున్నావా నైన్త్ క్లాస్లో ఉన్నావు ఇదిగో చెప్పలేకపోతున్నావా అది కరెక్ట్ కాదు డెస్టినేషన్ ఈజ్ నైన్త్ టెన్త్ అయిన తర్వాత ఎవ్రీబడి షుడ్ బి గుడ్ ఇన్ స్పీకింగ్ ఇంగ్లీష్ నెక్స్ట్ ఇప్పుడున్న సరే మైండ్ షుడ్ బి హంగ్రీ ఎక్కడెక్కడ లైక్ బి గుడ్ ఫుడ్ కోసం మనం మనం హంగ్రీగా ఉంటాము అదేవిధంగా ఇక్కడ సరే ఇంగ్లీష్ ఉంటే ఇంగ్లీష్ మనం చూస్తూ ఉండాలి చదువుతూ ఉండాలి ఏదైనా ఇంగ్లీష్ న్యూస్ పేపర్ కనపడితే చదవాలి ఇంగ్లీష్లో ఎక్కడైనా సరే ఎనీ ప్రాబ్లం ఉంటే ఇంగ్లీష్ అండ్ వీ షుడ్ లుక్ ఫర్ ఇంగ్లీష్ ఇక్కడ ఉంది ఇంగ్లీష్ అడిగి మనం చదువుతూ ఉండాలి నెక్స్ట్ అండ్ ప్రాక్టీస్ టెస్ట్ ఇందుకు ఆంధ్రప్రదేశ్ పిల్లలు ఐఐటీలో ఆంధ్రప్రదేశ్ పాపులేషన్ 5% number of students in IIT 25% andhra population desham population chusukunte 5% but andhra nunchi IIT lo pillalante 25% rahasyam emiti 11th 12th lo practice test IIT entrance practice test andhra lo manam pillalu ekva chestaru what is true for IIT test is true for TOEFL test ఇంకా ప్రాక్టీస్ చేస్తూ ఉండాలి టెస్ట్ పేపర్స్ ఉన్నాయి మీ స్కూల్లో ఇచ్చాము మీ టీచర్ గారికి ఇచ్చాము అందరికి తెలుసు ఇంకా వెబ్లో ఉన్నాయి చేస్తూ ఉండాలి నెక్స్ట్ ఈ సెక్షన్స్ ఉన్నాయి కదా మనం మాట్లాడాము కాంప్రిహెన్షన్ సెక్షన్ దీనిలో ఉన్న క్వశ్చన్స్ 3 రకాలు ఉంటాయి వాళ్ళు కూడా చెప్పారు ఏ రకాల క్వశ్చన్స్ ఉన్నాయి ఫస్ట్ క్వశ్చన్ అంటే ఒక టీచర్ స్టూడెంట్తో ఏం మాట్లాడుతున్నారు ఆ కాన్వర్సేషన్ ఉంటుంది పిల్లల మధ్యలో ఉన్న కాన్వర్సేషన్ ఉంటుంది అండ్ థర్డ్ జనరల్ క్వశ్చన్స్ మీద కూడా కొన్ని క్వశ్చన్స్ ఉంటాయి ఆ కాంప్రిహెన్షన్ సెక్షన్లో నెక్స్ట్ ఈ లాంగ్వేజ్ కూడా 7 లాంగ్వేజ్ కూడా రీడింగ్ కూడా 7 రకాలు ఉంటాయి ఈమెయిల్ రాస్తే ఈమెయిల్ రిలేటెడ్ క్వశ్చన్స్ ఉంటాయి ఆర్టికల్స్ మ్యాగజీన్ ఆర్టికల్ గురించి ఉంటాయి ఒక ప్యాసేజ్ అనౌన్స్మెంట్ గురించి ఉంటుంది నోటీస్ గురించి ఉంటుంది ఈ 7 ఫార్మాట్లో వస్తాయి క్వశ్చన్స్ ఈ ప్రతి ఫార్మాట్ మనం కూడా అర్థం చేసుకోవాలి నెక్స్ట్ స్పీకింగ్ కూడా 18 మినిట్స్ స్పీకింగ్ టెస్ట్ ఉంటుంది 18 మినిట్స్ ఆ స్పీకింగ్ కూడా మనం నాలుగు టాపిక్స్ మీద మాట్లాడని చెప్తారు వాళ్ళు నెక్స్ట్ ఆ స్పీకింగ్ మనం బాగా చేయాలంటే దీనికి ఎట్లా చేస్తారు వాళ్ళు దేల్ ఆస్కస్ టు రీడ్ ఒక ప్యాసేజ్ ఇచ్చి దేల్ ఆస్కస్ టు రీడ్ మనం చదవాలి అది రెండోది ఒక పిక్చర్ చూపిస్తారు ఆ పిక్చర్ చూసి దీని గురించి మాట్లాడండి దే విల్ షో వన్ పిక్చర్ ఆఫ్ ఎ స్కూల్ స్పీక్ అబౌట్ ది స్కూల్ ఒక పోర్ట్ గురించి ఒక పిక్చర్ చూపిస్తారు దీని గురించి మాట్లాడని చెప్తారు నెక్స్ట్ అండ్ ఈ మిగతా రెండు థర్డ్ అండ్ ఫోర్త్ అంటే ఒక సబ్జెక్ట్ గురించి మీరు మీ సైన్స్లో కానీ సోషల్ సైన్స్లో ఉన్న సబ్జెక్ట్ ఇస్తారు దీని గురించి మాట్లాడి చెప్తారు ఒకటి అంటే జనరల్ కాన్వర్సేషన్ చేస్తారు 4 రకాలు ఉంటాయి నెక్స్ట్ దిస్ ఈజ్ జస్ట్ మీ ఓఎంఆర్ షీట్ మీరు చేస్తూ ఉంటారు అలాగా షీట్ ఇస్తారు నెక్స్ట్ ఇది అన్ని మీ స్కూల్కి ఇవ్వడం జరిగింది దీస్ ఆర్ ద శాంపుల్ పేపర్స్ మీ స్కూల్కి ఇవ్వడం జరిగింది నెక్స్ట్ ఇవన్నీ మీ ప్రెజెంటేషన్ మీతో మీ టీచర్స్తో షేర్ చేస్తాము ఇవన్నీ యూట్యూబ్లో వీడియోస్ ఉన్నాయి మనం చూసుకొని మనం కూడా చూడొచ్చు నెక్స్ట్ సో వాట్ ఈజ్
what is our dream? What do we dream? యాజ్ ఎప్పుడు మనం అక్కడ సెక్రటేరియట్లో కూర్చున్నప్పుడు డిపార్ట్మెంట్లో కూర్చున్నప్పుడు మనం ఏం డ్రీమ్ చేస్తాం? వీఆర్ డ్రీమింగ్ దాట్ ఈసారి మార్చ్లో 9th క్లాస్ పిల్లలు 125 కంట్రీస్తో పిల్లలతో ఎగ్జామ్ రాస్తున్నారు. మార్చ్లో రాస్తారు, ఏప్రిల్ మేలో రిజల్ట్ వస్తుంది. మే రిజల్ట్లో ఆంధ్రప్రదేశ్ స్టూడెంట్స్ క్యాన్ వీ డ్రీమ్ ఆఫ్ దట్ 165 కంట్రీలు రాసిన పిల్లల్లో ఆంధ్రప్రదేశ్ చిల్డ్రన్ హ్యావ్ డన్ ద బెస్ట్. ద టాపర్, ద గ్లోబల్ టాపర్ ఈజ్ ఫ్రమ్ ఆంధ్రప్రదేశ్. టాప్ 100లో ఏ రకంగా మనం ఐఐటి కోసం డ్రీమ్ చేస్తాము? వాట్ ఆర్ ఐఐటి గురించి మాట్లాడితే మనం గర్వంగా ఏం చెప్తాము? ఓ ఐఐటి ఎగ్జామ్ వీఆర్ ద బెస్ట్ ఇన్ ద కంట్రీ. ఎట్లా? సంబడి సేస్, నేను ఢిల్లీలో ఒకసారి నా ఫ్రెండ్కి చెప్పాము, ఐఐటి ఎగ్జామ్ ఆంధ్రప్రదేశ్ ఈజ్ ద బెస్ట్ ఇన్ ద కంట్రీ. ఈ సెడ్ హౌ ఇట్ ఈస్ బెస్ట్ ఇన్ ద కంట్రీ? టాపర్ ఎక్కడ నుంచి ఉన్నారు? ఆంధ్రప్రదేశ్. టాప్ 100లో 55 పిల్లల ర్యాంక్ ఎక్కడ నుంచి ఉన్నాయి? ఆంధ్రప్రదేశ్. 10,000లో హైయెస్ట్ ఏ స్టేట్ నుంచి పిల్లలు ఉన్నారు? 2,500, ఆంధ్రప్రదేశ్. దేర్ఫోర్ ఆంధ్రప్రదేశ్ ఈజ్ బెస్ట్ ఇన్ ఐఐటి ఎంట్రన్స్. సిమిలర్గా టోఫల్లో క్యాన్ ఆంధ్ర స్టూడెంట్స్ బీ ద బెస్ట్? క్యాన్ ద టాపర్ వి బీ ఫ్రమ్ ఆంధ్రప్రదేశ్? క్యాన్ ద టాప్ 100 ర్యాంక్స్లో 50 ర్యాంక్స్ క్యాన్ బీ ఫ్రమ్ ఆంధ్రప్రదేశ్? క్యాన్ ఫ్రమ్ టాప్ 10,000, 2,500 ర్యాంక్స్ క్యాన్ బీ ఫ్రమ్ ఆంధ్రప్రదేశ్? దట్ ఈస్ అవర్ డ్రీమ్. ఆ డ్రీమ్ సాధించాలి అంటే ఓన్లీ ఆలోచన చేస్తే, డ్రీమ్ చేస్తే రావు. దీంట్లో ఏనా సరే లైఫ్లో సాధించాలి అంటే ఎఫర్ట్ ఉండాలి. మనం ఒక ప్రతిరోజు దీని గురించి ప్రిపేర్ చేయాలి. స్కూల్లో ఆ ఎన్వైరన్మెంట్ ఉండాలి. మెయిన్ థింగ్ ఇన్ అకాడమిక్స్ ఈజ్ అబౌట్ ఎన్వైరన్మెంట్. ఒక అకాడమిక్ ఎన్వైరన్మెంట్ ఇన్ ద స్కూల్. స్కూల్లో టీచర్స్ దీని గురించి మాట్లాడాలి, స్కూల్లో పిల్లలు దీని గురించి మాట్లాడాలి, ప్రతిరోజు దీని మీద డిస్కషన్ జరగాలి. అట్లా జరిగితే మార్చ్లో 9th క్లాస్ పిల్లలు మనం టోఫల్లో వరల్డ్లో బెస్ట్గా పర్ఫామ్ చేస్తారు. ఒక రకంగా మనకి మంచి పేరు వస్తుంది, ఇంకా ఒక సైడ్ ఆ పిల్లలకి బెస్ట్ ఇంగ్లీష్లో కూడా వాళ్ళే బెస్ట్గా తయారు అవుతారు. సో దాట్ ఐ థాట్ మీ అందరికీ. నేను లాస్ట్ వీక్ కొన్ని స్కూల్ వెళ్ళాం, లాస్ట్ వీక్ బిఫోర్ లాస్ట్ వీక్ ఐ అబ్జర్వ్డ్, ఇప్పుడు కూడా టోఫల్ మీద అంత ఎఫర్ట్, అంత గ్యాస్ లేదు, అంత సిన్సియరిటీ లేదు. మై హంబల్ అపీల్ టు ఆల్ స్టూడెంట్స్ అండ్ ఆల్ టీచర్స్, థింక్ ఎవ్రీడే అబౌట్ టోఫల్. ఎవ్రీడే అబౌట్ టోఫల్, నాట్ వన్స్ ఇన్ ఎ వీక్, ఎవ్రీడే అబౌట్ టోఫల్ విల్ బి మై రిక్వెస్ట్. ఐ విల్ టేక్ స్టాప్ హియర్. ఇలా పిల్లలకి, ఏ పిల్లలకి, ఇఫ్ ఎనీ, ఐ విల్ టేక్ 2-3 క్వశ్చన్స్. ఐ విల్ వాంట్ టు మేక్ ఇట్ మోర్ ఇంటరాక్టివ్. నేను ఒక స్టూడెంట్స్లో ఐ విల్ టేక్ 2-3 క్వశ్చన్స్. ఇఫ్ ఎనీ స్టూడెంట్ వాంట్స్ టు ఆస్క్, ఐ విల్ టేక్ 2-3 క్వశ్చన్స్. ఎనీ ఇఫ్ యూ రేజ్ హ్యాండ్ దెన్ ఐ విల్ ఎనీ స్టూడెంట్ వాంట్స్ టు ఆస్క్ ఎనీ క్వశ్చన్ అబౌట్ టోఫల్? స్పీకర్ ఇవ్వండి, వాళ్ళ మైక్ ఇవ్వండి. నేను చాలా కవర్ చేశాను. బట్ ఐ విల్ టేక్ 2-3 క్వశ్చన్స్. మీ గురించి చెప్పాలి ఫస్ట్. ఏ స్కూల్లో చదువుతున్నారు? My name is Sponsor. దగ్గర మైక్ దగ్గర పెట్టండి. My name is Sponsor. I am studying 9th class from RSIMC. ఇంకా దగ్గర. అట్లా. ఇట్లా కాదు, అట్లా. My name is Sponsor. I am studying 9th class from RSIMC High School. ఇంకా దగ్గర. My question about on the Baijus tab, sir. Baijus కాదు, ఇప్పుడు TOEFL టాపిక్ మీద ఉన్నాము.
టోఫెల్ గురించి ఎవరికి క్వశ్చన్ ఉంటే అడగండి. బైజూస్ టాపిక్ వచ్చినప్పుడు బైజూస్ గురించి మాట్లాడతాం. టోఫెల్ గురించి ఇంకా ఎనీబడి ఎనీబడి లైఫ్లో మనమందరూ ఒకే ఫ్యామిలీ మనమందరూ. మనకి హెజిటేషన్ ఉండకూడదు. అరే నేను అడిగితే సరేమనుకుంటారు, మిగతా వాళ్ళు ఏమనుకుంటారు. హెజిటేషన్ ఒక స్టూడెంట్కి బిగ్గెస్ట్ ఎనిమీ. ఒక ఫీలింగ్ షాయ్, ఫీలింగ్ హెజిటేషన్, ఇప్పుడు హెజిటేషన్. ఇట్స్ ఎ లర్నింగ్ టైం. లర్నింగ్ టైంలో ఒక విద్యార్థికి ఒక స్టూడెంట్కి హెజిటేషన్ ఉండకూడదు. బ్యాడ్జెస్ వచ్చినప్పుడు మాట్లాడతాం. ఓకే, ఎస్, నెక్స్ట్ నెక్స్ట్ ఇచ్చేసే మైక్ మైక్ ఆయనకి. నెక్స్ట్ ఆ మేడంకి. ఎస్, మై నేమ్ ఇస్ ప్రియా సార్. వాట్ ఈస్ ద బెస్ట్ కంటెంట్ అవైలబుల్ టు ప్రిపేర్ ద టోఫెల్ ఎగ్జామ్? ఫస్ట్ అంటే మూవీ గురించి చెప్పాము. సెకండ్, ద బెస్ట్ కంటెంట్ విచ్ ఈస్ అవైలబుల్ టు యూ, యు ఆర్ సో లక్కీ, ఈజ్ టూ. నేను అని చెప్పిన ప్రకారం, అంతకుముందు చెప్పిన ప్రకారం, గుడ్ ఇంగ్లీష్, గుడ్ ఇంగ్లీష్ ఈజ్ నాట్ ఓన్లీ ఇంగ్లీష్ సబ్జెక్ట్. ద గుడ్ ఇంగ్లీష్ ఈజ్ ఇంగ్లీష్ ఆఫ్ సోషల్ సైన్స్, ఇంగ్లీష్ ఆఫ్ హిస్టరీ బుక్, ఇంగ్లీష్ ఆఫ్ జోగ్రఫీ బుక్, ఇంగ్లీష్ ఆఫ్ సివిక్స్ బుక్, ఇంగ్లీష్ ఆఫ్ ఫిజికల్ సైన్స్ బుక్, కెమిస్ట్రీ బుక్, బయాలజీ బుక్. మీరు అందరు చాలా లక్కీగా ఉన్నారు. మీ దగ్గర బయోలింగ్వల్ ఉన్నాయి, టెక్స్ట్ బుక్స్ మీది బయోలింగ్వల్ ఉన్నాయి. నైన్త్లో ఉన్నాం మనం. ఎయిత్ బుక్ మళ్ళీ చదవచ్చు ఇంగ్లీష్ కోసం. ఇంగ్లీష్ కోసం ఐ కెన్ రీడ్ మై సోషల్ సైన్స్ ఎయిత్ బుక్ అగైన్, సెవెంత్ బుక్ అగైన్, సిక్స్త్ బుక్ అగైన్ తీసుకొని ఈసారి చదివినప్పుడు ఎయిత్ బుక్ కానీ, సెవెంత్ బుక్ కానీ, సిక్స్త్ బుక్ కానీ మళ్ళీ ఈసారి చదివినప్పుడు నేను రైట్ సైడ్ చూడను, తెలుగు సైడ్ చూడము, ఓన్లీ లెఫ్ట్ సైడ్ చూస్తా, లెఫ్ట్ సైడ్ చూస్తా. చూసి ఎంతవరకు అర్థమైంది, పూర్తి అర్థం అవ్వాలి, ప్రతి వర్డ్ అర్థం అవ్వాలి. అది ఎవరు సాధిస్తే ఆయన కాంప్రిహెన్షన్ బెస్ట్. ఇఫ్ ఎనీ చైల్డ్, ఎనీ నైన్త్ క్లాస్ చైల్డ్ కెన్ లుక్ ఎట్ సిక్స్త్ క్లాస్ సోషల్ సైన్స్, సిక్స్త్ క్లాస్ సైన్స్, సిక్స్త్ క్లాస్ సెవెంత్ క్లాస్ సైన్స్, సెవెంత్ క్లాస్ సోషల్ సైన్స్, ఎయిత్ క్లాస్ సైన్స్, ఎయిత్ క్లాస్ సోషల్ సైన్స్, ఆ బుక్లో మనం బయోలింగ్వల్ టెక్స్ట్ బుక్లో లెఫ్ట్ సైడ్లో ఉన్న ఇంగ్లీష్లో రాసిన పూర్తిగా చదివితే ప్రతి వర్డ్ ఆయనకి అర్థమవుతుంది అంటే ఖచ్చితంగా ఆయనకి హైయెస్ట్ మార్క్స్ వస్తుంది టోఫెల్లో. నేను గ్యారంటీ ఇస్తాను. నేను రాసి ఇవ్వగలుగుతాం. నాకు తెలుసు వాళ్ళ స్టాండర్డ్ ఎంత ఉంది ఎగ్జామ్ది. సో క్వశ్చన్ టు బి ఆస్క్, నా దగ్గర ఉన్న సిక్స్త్, సెవెంత్, ఎయిత్ సైన్స్ సోషల్ సైన్స్ బుక్స్, నైన్త్ అంటే కొత్తది, కొత్త కాన్సెప్ట్ అంటే కొంత అర్థం చేసుకోవాలి. బట్ సిక్స్త్, సెవెంత్, ఎయిత్ సైన్స్ అండ్ సోషల్ సైన్స్ బుక్ విదౌట్ లుకింగ్ ఎట్ రైట్ సైడ్ విచ్ ఈస్ ఇన్ తెలుగు, లెఫ్ట్ సైడ్ చదివితే నాకు అర్థమవుతుంది. దట్ ఈస్ ఫర్ కాంప్రిహెన్షన్ బెస్ట్ రిసోర్స్. లిస్నింగ్కి మీరు అందరూ మళ్ళీ మీరందరూ చాలా లక్కీ. నైన్ పిల్లలకి మీ అందరికీ బైజూస్ ట్యాబ్ ఇచ్చారు. బైజూస్ ట్యాబ్లో వీడియో ఉన్నాయి, వీడియో ఉన్నాయి, సోషల్ సైన్స్ వీడియో ఉన్నాయి, మీ అందరి దగ్గర సైన్స్ వీడియో ఉన్నాయి. ఓ నైన్త్ క్లాస్ ఈజ్ ఇప్పుడు నేర్చుకోవాలి. ఎయిత్ క్లాస్ వీడియోస్, ఎయిత్ క్లాస్ వీడియో వాళ్ళు స్పీకింగ్, వాళ్ళు మాట్లాడినప్పుడు అది ఇంగ్లీష్లో కూడా ఉంది. సెకండ్, అది తెలుగులో కూడా ఉంది. తెలుగు కాదు, నాకు ఎయిత్ క్లాస్ వీడియో బైజూస్ ట్యాబ్లో, ఇప్పుడు మనం ట్యాబ్ ఉంది నైన్త్ క్లాస్లో, మన అక్కడ పోయి చేంజ్ చేస్తే మనం మళ్ళీ ఎయిత్ క్లాస్కి, ఎయిత్ క్లాస్కి వెళ్ళవచ్చు. వెళ్ళి ఏ సబ్జెక్ట్స్ ఉన్నాయి మళ్ళీ దీనికి మాకు అర్థమవుతుందా? ఎవరికి ఎయిత్ క్లాస్లో ఉన్న వీడియోస్ పూర్తిగా అర్థమవుతుంది, ఖచ్చితంగా ఆయనకి లిస్నింగ్లో కూడా మంచి మార్క్స్ వస్తాయి.
దాట్స్ ద వే టు ప్రిపేర్ టు మై మైండ్ ద బెస్ట్ కంటెంట్. అది కాకుండా ప్రాక్టీస్ టెస్ట్ ఉన్నాయి. ఆ మూవీ చెప్పాము, హాలీవుడ్ మూవీ చెప్పాము. హాలీవుడ్ కొన్ని సెలెక్ట్ చేయాలి, మళ్ళీ 100 మూవీస్ కాదు, కొన్ని మూవీస్ సెలెక్ట్ చేసుకొని 10-10 సార్లు చూడాలి. లిస్నింగ్ కూడా ప్రాక్టీస్ టెస్ట్ చేయాలి. ఓకే అమ్మా, థ్యాంక్ యూ. బట్ సార్, వి డోంట్ మెనీ మెనీ చిల్డ్రన్ ఆర్ దేర్. ఓకే, నెక్స్ట్ నెక్స్ట్ ఇంకా ఫర్దర్ క్వశ్చన్ ఉంటే ఇంట్రాక్షన్లో ఇంకా ఎనీబడి. Sir, good morning sir. My name is Nayab Rasul. I'm studying 8th standard in DCRZPP High School, Dargamitta, Nellore sir. Sir, we are learning TOEFL every day sir. Sir, when the government introduced the TOEFL, it is very useful to us learn question, English. Question, not bahaya chestuna pravin pada nu bahaya chestuna ledu kaadu. Neekena bahaya unte question. Manam chaala sari manam answers questions answer form lo unta vaddu. Manam communication chesinaapudu conversation chesinaapudu life lo ఆల్వేస్ మోస్ట్ ఇంపార్టెంట్ థింగ్ ఈజ్ ఆనెస్టీ, ట్రూత్ఫుల్నెస్. డౌట్ ఉంటే అడగడం, డౌట్ లేకపోతే. సార్, ఇన్ ద టోఫెల్ ద ఆడియో ఈజ్ ప్రొవైడెడ్ ఇన్ అమెరికన్ యాక్సెంట్ సార్, బట్ ద ఆడియో ఈజ్ ప్రొవైడెడ్ ఇన్ ఇండియన్ యాక్సెంట్. ఇట్ ఈస్ వెరీ యూస్ఫుల్ టు అస్ సార్. క్వశ్చన్ ఏమిటి? ఇది అన్ని మీరు ఆన్సర్ ఇస్తున్నారు సార్. డౌట్ ఏమిటి సార్? ప్లీజ్ ప్రొవైడ్ ఇండియన్ యాక్సెంట్ మీన్స్ వీఆర్ లర్న్ ఇంగ్లీష్ వెల్ సార్. ఇంగ్లీ ఇప్పుడు మీకు రెండు యాక్సెంట్స్ ఉన్నాయి. ఒకటి అంటే ఇండియన్ యాక్సెంట్, సెకండ్ అంటే గ్లోబల్ యాక్సెంట్. ఇండియన్ యాక్సెంట్ మనకి బ్యాజు ట్యాబ్లో ఆల్రెడీ అవైలబుల్గా ఉంది. మనం 8th క్లాస్లో ఉన్న ట్యాబ్ ఉన్ని మన ఉన్న వీడియోస్ అన్నీ మనకి ఇండియన్ యాక్సెంట్లో ఉంది. ఎగ్జామ్ ఏ యాక్సెంట్లో ఉంది? ఎగ్జామ్ మనకి గ్లోబల్ యాక్సెంట్లో ఉంది. కాబట్టి ఇది కూడా ఇల్లు చూడాలి, అది కూడా చూడాలి అని నేను చెప్పాము కదా. ఇది కూడా మనం బ్యాజ్యూస్ ట్యాబ్స్లో ఉన్న సైన్స్, సోషల్ సైన్స్ ప్రతి వీడియో 10-10 సార్లు చూడాలి. సెకండ్, మనం ఆ ఇచ్చిన వీడియోస్ కానీ అది కూడా వినాలి. ఆ మూవీ చెప్పాము, లయన్ కింగ్. లయన్ కింగ్ లాగా మూవీ కూడా, ఈటీ లాగా మూవీ కానీ, హ్యారీ పోటర్ లాగా మూవీ కానీ 10-10 సార్లు విత్ సబ్ టైటిల్ చూడదు. అప్పుడు ఫస్ట్ డే వింటే లర్నింగ్ ఎనీథింగ్ రెండు అంటారు. ఒకటి అంటే క్యామెల్ బ్యాక్, చాలా డిఫికల్ట్ పడుతుంది, స్లోగా చాలా డిఫికల్ట్ కనపడతాయి. రెండుది పెయింటింగ్ లాగా ఉంటుంది. ఏం పెయింట్ చేస్తున్నారు, ఏం అర్థం కావట్లేదు, ఏం పెయింట్ చేస్తున్నారు. ఒక్కసారి కంప్లీట్ అయితే స్టార్టింగ్ నుంచి అర్థమవుతుంది. సో ఐడియా ఈజ్ అగైన్ అగైన్ లిసన్ అగైన్ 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 పర్ఫెక్షన్ వస్తుంది. నెక్స్ట్. థ్యాంక్ యూ సార్. నెక్స్ట్. మళ్ళీ పక్కన కాదు, జోగ్రఫీలో డిస్ట్రిబ్యూట్ అమ్మా, గివ్ టు సంబడి ఎల్స్, కొంచెం స్లైట్లీ ఫార్గా ఒక పక్క మీ అందరు కూడా ఎందుకు మైక్ తీసుకోవడానికి. మరి గివ్ టు ఎనీబడి అమ్మా, గివ్ టు సంబడి ఎల్స్. కాదు మీరు వెళ్ళకూడదు అమ్మా, పిల్లలు ఆ బాబు ఎక్కడ సార్లు ఇచ్చేసారు మాట్లాడు, పాప మా ఫీల్ అవుతారు. హలో హలో సార్, మై నేమ్ ఇస్ వెంకట పవన్. ఐమ్ స్టడింగ్ 9th క్లాస్ ఇన్ DCRZPP హై స్కూల్. టుడేస్ క్వశ్చన్, నో పోవడం బాగా చేస్తున్నారు, చాలా బ్రహ్మాండంగా ఉంది, నథింగ్. డైరెక్ట్ మనం లైఫ్లో, నేను ఎప్పుడుగా వచ్చినప్పుడు చెప్పాము, లైఫ్లో టైమ్ ఈజ్ లిమిటెడ్ విత్ ఎవ్రీబడి. Therefore, no niceties, no really direct. Manam professional ga undala, direct question answer. What are the uses of the TOEFL certificate, sir? What is the use of TOEFL certificate? TOEFL sadhinchite emiti? Chaala mandi why chaala mandi? My son asks this question to me. Na Santa son. నా బాబు నాతో అడతారు, నాన్న నేను ఎందుకు మంచి మార్క్స్ ఎందుకు సాధించాలి, నేను మంచి మార్క్స్ ఎందుకు సాధించాలి. నా ఓన్ సన్ హీ ఆస్క్ దిస్ క్వశ్చన్, వాట్ ఆర్ గుడ్ మార్క్స్ ఆర్ గుడ్ సర్టిఫికేట్ టెల్స్. నేను ఒక రిక్రూటర్, నేను ఎవరికి ఉద్యోగం ఇవ్వాలా ఉంది డే వన్ నుంచి, నేను ఎట్లా అసెస్ చేయాలి,
बागा कष्टपड़तुनारा कष्टपड़ी मनस्तत्वम उंदी लाकपोते इट्ला नेनु आयन की ये अब्बाई की उद्योग इव्वाली फलाना आयन की इव्वकूडदु ई गर्ल की उद्योग इव्वाली फलाना आमे की इव्वकूडदु नेनु इट्ला डिसाइड चेस्तामु उद्योग इच्चिनप्पुडु ఒక టూ మినిట్స్ ఇంటర్వ్యూతో నేను నేను డిసైడ్ చేయలేము కదా సో వెదర్ ఇట్ ఈస్ టెన్త్ మార్క్స్ షీట్ ట్వెల్త్ మార్క్స్ షీట్ ఆర్ ఎనీ సర్టిఫికేట్ ఇట్ ఈస్ ఇట్ టెల్స్ అస్ ఇది మనకు చెప్తుంది ఏం చెప్తుంది దాట్ దిస్ పర్సన్ ఈ టోఫల్లో మంచి సర్టిఫికేట్ ఉంది అంటే మనం ఇక్కడ మనం పేరొచ్చు ఉద్యోగం కోసం మనం ఎక్కడైనా సరే ఉద్యోగం కోసం పేర్చుండి ఈ బాబుకి ఈ పాపకి ఇంగ్లీష్లో మంచి నాలెడ్జ్ ఉంది సో ఇట్ గివ్స్ సిగ్నల్ టు హోల్ వరల్డ్ ఇండియా కాదు హోల్ వరల్డ్ నా దగ్గర టోఫల్ సర్టిఫికేట్ ఉంది దీంట్లో ఆయనకి 100 మార్క్స్ వచ్చి దీంట్లో 9 పాయింట్స్లు ఇస్తారు 9 out of 9 పాయింట్స్ ఉంది 99% ఉంది అంటే చైల్డ్కి మంచి ఈ చైల్డ్కి మంచి మంచి గ్రిప్ ఉంది ఇంగ్లీష్ మీద ఓన్లీ రైటింగ్ కాదు లిస్నింగ్ మీద కూడా మంచి గ్రిప్ ఉంది స్పీకింగ్ మీద కూడా మంచి గ్రిప్ ఉంది ఈ చైల్డ్ ఉద్యోగంలో మన చాలా పనికి వస్తారు కాబట్టి ఈ చైల్డ్కి ఉద్యోగం ఇద్దాం సో ఇట్ విల్ బీ హెల్ప్ఫుల్ ఫర్ జాబ్ ఇట్ విల్ బీ హెల్ప్ఫుల్ ఫర్ టేకింగ్ అడ్మిషన్ ఇన్ ఫ్యూచర్ యూనివర్సిటీస్ నేను అమెరికన్ యూనివర్సిటీలో అడ్మిషన్ తీసుకోవాలి నేను యూకే యూనివర్సిటీలో గ్రాడ్యుయేషన్ చేయాలి నేను ఆస్ట్రేలియా యూనివర్సిటీలో గ్రాడ్యుయేషన్ చేయాలి అది భయం వస్తే ఆయనకు అర్థం అవుతుందా ఇక్కడ ఇన్స్ట్రక్షన్ నేను ప్రొఫెసర్ చదువు చెప్తారు ఆయనకి సగం అర్థం అవుతాయా లేదా ఆయన చెప్పిన ప్రకారం యాక్సెంట్ ఇప్పుడు నన్ను ఓపి పోతే అక్కడ చెప్పలేం కదా సరే మీ యాక్సెంట్ నాకు అర్థం కావట్లేదు సో ఈ సర్టిఫికేట్ ఏం చెప్తుంది సర్టిఫికేట్ చెప్తుంది ఈ బాబుకి గ్లోబల్ యాక్సెంట్ అర్థమవుతుంది ఈ సర్టిఫికేట్ టెల్స్ దట్ ప్రొఫెసర్ ఇన్ ఆస్ట్రేలియా ప్రొఫెసర్ ఇన్ ఇంగ్లాండ్ ప్రొఫెసర్ ఇన్ యుఎస్ దట్ ఈ ఆంధ్ర నుంచి వచ్చిన బాబు ఆయనకి ఇండియన్ యాక్సెంట్ కూడా అర్థమవుతుంది ఆయనకి గ్లోబల్ యాక్సెంట్ కూడా అర్థమవుతుంది ఆ సర్టిఫికేట్ మనం ఆ పనికి వస్తుంది సో ఐ విల్ గో టు నెక్స్ట్ క్వశ్చన్ దాని తర్వాత వాళ్ళు వాళ్ళతో మాట్లాడతారు నేను హావ్ టు గో టు అనదర్ ప్లేస్ ఆల్సో అమ్మ మిగతా వాళ్ళు మన టీచర్స్ ఇక్కడ ఉంటారు లంచ్ టైంలో you can we will take up they will take up your questions amma meer unnadali madam come on the stage lo chu tisko amma mic ad badale next topic ki poda come amma ee come what's it sudhalakshmi madam garu unnaru ఇప్పుడు ఐ విల్ గో ఆఫ్టర్ ద సెషన్ నేను ఇంకా ఒక వేరే ప్లేస్ కూడా వెళ్ళాలి బట్ మేడం హోల్ డే ఉంటారు లంచ్ టైం సుధా మేడం అండ్ అపర్ణ మేడం ఇవాళ మొత్తం టోఫెల్కి స్టేట్ లెవెల్లో చూస్తారు కాబట్టి లంచ్ టైంలో ఏ పిల్లలకి కానీ ఏ టీచర్కి కానీ ఇంకా అయినా కన్ఫ్యూజన్ ఉంటే ఫీల్ ఫ్రీ టు ఆస్క్ మీ ఆర్ లక్కీ దట్ దీస్ పీపుల్ ఆర్ కమింగ్ టుడే అండ్ స్పెండింగ్ టైమ్ విత్ అస్ కాబట్టి మీరు ఖచ్చితంగా లంచ్ టైంలో వాళ్ళతో కొంచెం మీరు టైం స్పెండ్ చేయాలి ఓకే నెక్స్ట్